아 성체가 신의 한 수네. 아 진짜 성체. 진짜. 이게 성체인가? 이게 성체인가? 아니 성체가 신의 한 수야 그냥. 미쳤어. 아니, 방금 스펙이 정구가 안 빼고 있길래 아 저거 뜬거 아닌가 했는데 갑자기 성체 징징징. 그러니까 아 나도 아 정말 저거 침체 때려줘야 되는데 하는데 갑자기 징징징 뭐 어? 잘랐어요. 뭐야 짱구 뭐야 이게 성체인가? 이게 성체인가? 아 근데 달달하다. 뚝배기 빛나나? 뚝배기 빛나나? 뚝배기 생나나? 아 빛난다. 아직 안 빛나네. 보상 받아야 되나 봐. 이거 무기도 빛나. 이야. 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 정구 그 망토 껴봐. 이거 갔다 오고 난다. 야 미쳤다. 우리 원투만 성공했어 오늘. 그러니까. 원투. 아 상대 뭐였지 뭐 별거 없네. 별거 없네. 아 등대 합쳐 깼네. 형은 이끌어주기 깨졌겠다. 그니까. 그랬나? 그렇지 않을까 이끌어주기? 와 등대. 와, 등대. 가자 와, 상자 이게 없어. 등대인가? 여기가 바로 등대입니다. 와, 여러분. 이게 등대인가? 아 진짜 개오랜만에 온다. 와, 이게 등대인가, 진짜? 와 감격이다 감격이야. 와, 등대라니. 와 얼른 오세요. 세인트한테 경례하고 가야지. 이것은 충성 실력은 물론 건배. 당신 눈동자에 치얼스. 지휘 능력까지 갖춘 최고의 활약팀을 위한 곳이다. 그렇군요. 역시 우리가 최고의 활약팀이지. 축하한다. 그럼. 승리에는 보상이 따르는 법이지. 그럼 마음껏 가져가. 그럼 마음껏 배운 것을 가져가도록 하지. 활용해. 그럼. 영웅들 빨리 싸워서 보거라. 여기가 등대다. 정상을 향해 오르다 등대다, 보면 등대. 뭐야, 여기서 내 손을 만날 수 있을 거야. 너에게 패배한 이는 널 보고 배운 거다. 이 가르침을 희망을 쌓는 빨리 갑박혀. 시련의 시기가 땡겨봐. 소중히 쓰일 거다. 나 무기 빛나. 이기고 또 싸운다. 등대 가셨어요? 이 등대 임무다. 갔어. 그럼. 그럼. 고인물. 와 문양 받지 나와봐. 않았어 문양? 모양 받았어요. 받았어, 근데 받았어. 잠깐만. 와, 빛나. 문양 끼면은 빨간색으로 빛나. 와, 망토 봐. 고인물. 문양 껴봐. 빨간색으로 빛나. 빨간색으로. 잠깐만요. 무결점 참고하고 사자들은 그냥 못하고. 와 빨간색과 파란색이네. 문양을 배, 문양을 기갑단 배, 항상 똑같다. 학생 능력이라고. 아 이게 빨간색하고 파란색이구나. 이야. 이야. 근데 방어구 쫓기 스탯 심각. 이야. 팔 덮겨. 와 이야. 3V 보여 3V? 나 지금 망토 빼고 다 꼈거든. 오 진짜네? 이야. 나 풀임. 나 이거 아 우리 셀카 찍자. 셀카 없어? 풀 그거. 우리 세인트 옆에서 와. 셀카 찍자. 셀카 망토까지 없어 풀이야. 셀카. 와 망토. 와 개쁘다. 잠깐만요. 아 반대로. 자, 하나, 둘. 아 누웠어. 아 건방져. 여기서 네 일이 끝나면 난 건방져. 도시로 돌아갈 거다. 아 여기 위에 올라온다. 건방져. 이거 이 아, 밑에까지 내려갈 수도 건방져. 있다. 아 건방져. 이거 처음 나왔을 때 막 맵탐방하고 그랬는데 숨겨진 게 있을 따라가야겠다. 거야 이러면서. 우와 밀었네 여기 아래. 우와. 우와. 이것이 그 높은 자만이 오는 등인가? 이것을. 이것이지. 아, 근데 뭔가 좀 쉬운 애들만 만났던 것 같아. 운이 좋았어 운이. 운이 좋았어. 맞아. 마지막에도 그렇게 빡센 애들 아니어가지고. 맞아, 진짜 운이 좋았다. 이것을. 두쌍. 흡사, 우리 등대 갔어. 여긴가? 등대 갔어. 같대. 여기가 등대인가? 여기가 등대입니다. 이것이구만. 아 사진 한번 봐야 돼? 오케이. 여기가 등대인가? 등대입니다. 안 보여. 여기 있어야 돼. 여기가 바로 등대. This is 등대. 별거 없네. 존나 오래 떨어져. 역시 등대인가. 역시 이것이 떨어지는 것도 등대인가. 오래 걸리는 건.
아 가버렸다 등대. 등대구만. 빨리 우리 문양 이거 다 끼고 다녀 이제. 마지막으로 이제 세인트한테 경례 한번 해줘. 어둠에게 오케이. 진실이란 나도 끼고 명예는 다닐 수 있어, 아무 이제. 의미도 없지만 이거 어떻게 올라가? 아 이거 올라갈 수가 없네. 가치를 외면해서는 안 된다. 어디로 올라가? 시리스의 시하. 자신과 하나가 되지 않으면 이제 내 망토 끼고 다닐 수 아무것도 있다. 아닙니까? 아저씨 왜 그렇게 재수없게 말했었어요 그때? 아 저기 길이 어디죠? 말해봐요. 저한테 왜 그러셨어요? 말해보시라고요. 저한테 왜 그러셨어요? 어머? 어디 못 올라와. 절 여기 가두셨군요 세인트 씨. 아 망토 아름답다. 아 이 아름답다. 행성은 너무 덥다. 숲에서는 햇볕을 못 느끼지만 지금 이 방구하는 완전 찜질방이야. 아 잘했어 세인트. 축방한대 빵. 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 오케이. 다시 보지 말자. 좋다. 아유 씨. 아유 세인트 그냥. 어휴 진짜. 어휴. 아 근데 팔까지 받아버렸네. 아 팔까지 받아버렸네요. 갑바까지 받아버렸네. 계획이 아, 없었는데. 그러니까 원래 코인만 먹자 그 그러니까 마인드였는데. 코인만 먹자. 아 오늘 이렇게 등대를 가다니. 와, 상작강 첫 틀 등대를 간다고. 상작강 하러 가자. 상작강. 상상하러 갔죠. 아니 갑바 뽑아도 뭐 좋아. 갑바 뽑으면 뭐 괜찮지. 코인 88개 있다. 88개.